各位大家好，今𠊎兜愛講生活智慧个俗語。客家話有好多有關生活智慧个俗語。好心著雷劈，這個好心無好報。 勸佢小心莫受騙，落尾佢還分人罵，真係好心著雷劈囉。 愛死毋輸病，該死个話呢，會死到好脫緣，表示生死無常。 唉，厥姑媽行街，遇著的士衝上行人路，就恁樣走開啦，真係愛死毋輸病囉。 白精毋當一粟，無人罵，淨靠自家聰明能力个。 表弟讀書成績一般，但係畢好業呢，就入行這間有名个公司。原來厥女朋友阿爸係交錢，真係白精毋當一粟囉。 輸球毋當輸酒，靠自家，毋好使喚別人。 恁久今喊你去買兩樽啤酒，到今下愛11夜都還吂去，𠊎自家去好了，真係輸球毋當輸酒了。 偷食毋曉噭嘴，這講犯事留下線索證據。 愛賊佬來𠊎公司偷東西，留低害自家手機，結果分𠊎拉開，真係偷食毋曉噭嘴仔。 千擺分撮無擺同，千擺分撮係受騙1000次，只因每次蝕底个方式都毋一樣。 這擺廟上買个牛油果全部都爛个，還講係天氣造成，毋退得啊！真係千擺分撮無擺同啊！ 知得天光毋來尿，這講早知道結果就毋使後悔了。 早知道狗仔會分人家攬走，就應該小心啲看等啊！ 算啦，知得天光就毋來尿啦。